Thank you so much. So, ఈ సాంగ్ గురించి ఒక వర్డ్ చెప్పాలి అంటే దిస్ సాంగ్ బిలాంగ్స్ టు ద జాన్రా జాజ్. సో జాజ్లో సబ్ జాన్రా ఇస్ బిగ్ బ్యాండ్ జాజ్. సో ఇందులో సాంగ్స్ రావడం చాలా చాలా రేర్. సో యూజువలీ ఇండియన్ మ్యూజిక్లో ఇలాంటి కంపోజిషన్స్ రావడం చాలా రేర్ అనమాట. సో ఇట్స్ రియలీ అ స్పెషల్ వర్డ్ నేను చెప్పాలనుకున్నాను. కాబట్టి ఇలాంటి సాంగ్ ఆపర్చునిటీ రావడం అనేది ఐ ఫీల్ రియలీ బ్లెస్డ్. సో థ్యాంక్ యూ సో మచ్ రాబిన్ గారు, థ్యాంక్ యూ.